प्रत्येक पञ्चायत सामन दुर्नीति भ्रष्टाचार विरोधले बिकोभ प्रदर्शन गरु भारतीय जनता पार्टी ଅନୁଗୁଳ ଜିଲ୍ଲା ତାଲଚେଲ ନିର୍ବାଚନ ମଣ୍ଡଳୀର କଣ୍ଡାଳ ଗ୍ରାମ ପଞ୍ଚାୟତ ସାମ୍ନାରେ ବିଜେପି ନେତା କାଳନ୍ଦୀ ସାମଲଙ୍କ ସମେତ ଅନେକ ପଞ୍ଚାୟତର ବାସିନ୍ଦାମାନେ ଦୁର୍ନୀତି ଭ୍ରଷ୍ଟାଚାର ବିରୋଧରେ ସ୍ୱର ଉତ୍ତୋଳନ କରୁଛନ୍ତି ଏବଂ ବିଶେଷ ଭାବରେ ସରକାର ଦେଉଥିବା ଲାଭ କିଭଳି ଭାବରେ ବାଟମାରଣା ହେଉଛି ସରକାରଙ୍କର ବିକାଶ କାର୍ଯ୍ୟ କିଭଳି ଭାବରେ ହଡ଼ପ କରାଯାଉଛି ତା ବିରୋଧରେ ଲୋକଙ୍କୁ ସଚେତନ କରାଯିବା ସହିତ ସରକାରଙ୍କ ଉପରେ କିଭଳି ଭାବରେ ଲୋକଙ୍କର କ୍ଷୋଭ ରହିଛି ତାକୁ ସମସ୍ତେ ପରିପ୍ରକାଶ କରୁଛନ୍ତି ତେବେ गुरुवपर्ण कथा ही केंद्र सरकार पक्षर आसुवा विभिन्न सुविधा सुज किंवा लोक पाखे पहचायपू सेकिंग अवगत की प्रत्येक पंचायत आम्ही विक्षोभ करण पहचवून जे गोटे कथा केंद्र सरकार ज्या दोन तुम्ही केमती बाट मारणा करावं बिना ग्रामसभा बिना पल्ली सभे सरकारी बाबू मे नि हिस मोदी सरकार ଗାଁର ବିକାଶ ପାଇଁ ଗରିବଙ୍କ ବିକାଶ ପାଇଁ ପ୍ରଚୁର ଅର୍ଥ ପଠାଇଲେ ପଞ୍ଚାୟତରେ ମାଟି ମରମ ପକାଇବା ପାଇଁ ଚଉଦ ମସିହା ପୂର୍ବରୁ ପଇସା ନଥିଲା କିନ୍ତୁ ସେ ଟଙ୍କାକୁ ପଲ୍ଲୀ ସଭା ନ କରି ଗ୍ରାମସଭା ନ କରି ଗାଁର ଯୁବକମାନଙ୍କୁ କାମ ନ ଦେଇକି ଜେଇକୁ ଠିକାଦାର ସଜାଇଛନ୍ତି ଜେଇକୁ ଯିଏ ଅଧିକା ଲାଞ୍ଚ ଦେଲା ତାକୁ କାମ ଦିଆଗଲା ମୁଁ ଆପଣଙ୍କର ଏଇ ଯେଉଁ କଣ୍ଢାଳ ପଞ୍ଚାୟତରେ ଆମେ ଅଛନ୍ତି ଇଏ ପାଖରେ ହେଉଛି ଆପଣ କୋଇଲା ଖଣି କୋଇଲା ଖଣି ଭିତରେ ଆମେ ଅଛନ୍ତି আপোনাৰ এইটো কণ্ঠাড়ু কইলা যাওঁ সাৰা ভাৰত আলোকিত হ'ল সাৰা ভাৰত আলোকিত হ'ব কুইলাৰে বিজু বাৰুচি এই আপোনাৰ মই সেইৰে যিবা এই চাই আপোনাৰ সৌভাগ্য যোজনা মাধ্যমেৰে য' বিজু আছিল ঘৰে বিজু কনেকশ্যন হৈ নাই মিটৰ বছিছ তাৰ লাগিছে কিন্তু খুণ্টৰু তাৰ কনেকশ্যন হৈ নাই কিন্তু বাৰ হাজাৰ তেৰ হাজাৰ এৰিয়াৰ দিয়া হেৰি মই জেই কু এছ টি চাগে ধৰিকি আছিল আখিৰে দেখলি চিছৰু পঁইচাছটা পৰিবাৰ ঘৰে এবি অন্ধাৰ অঁ টকা মাগুচুন টকা দেজু কনেকচন হ'ব ইউ পি চি কাৰবাৰ পৰ্দাফাছ কৰোঁ আমি এবাৰ এই আপোনাৰ ৰাস্তা দেখিব যেংা আছু ডি এম ফণ্ড পইচা আছু হাত পাণ্ঠি যি ডি এম ফণ্ড হ'ল বিজু জনতা দলৰ হাত পাণ্ঠি যিয়ে অধিকা লাঞ্চ দ কাম দিয়া যাব আজি মহিলা মানে কওঁ যি যি আপোনালোকৰ নৰেন্দ্ৰ মোদী যে টকা পঠাওঁ শয়ে ছয় গোষ্ঠী মানুহ উদ্যোগী হ'ব তুমি ইণ্টৰেষ্ট নিহেঁচি বুলি ক'ব তুমি আজি গোটেই প্ৰকাৰ অরাজকতা দেখা দিয়েছে আপনার কন্ধাশী বর্তমান রোড বন্দী অবস্থা অোড বন্দী অবস্থার বর্তমানে অোড জাম হয়ে অনেক পাঁচটা সাতটা পুলিশ কর্মচারী দিয়ে পু না উপজেলাপাল ফোন কলি কী যা রাস্তা বন্ হয়ে পনেরো দিন হলে লোক যাবে আশা করে পার না আ্বুলাপারি সে কহিলেন অসহায়তা প্রকাশ কলে তাচে এতে রাজস্ব যাচ্ছি রাজ্য সরকার ট্রাফিক পুলিশ সাতটা আটটার দিয়ে পড় না প্রতদিন দুর্ঘটনা লক্ষ মৃত্যুবরণ করু কইলা খনিের মৃত্যুবরণ কলে বিধায়ক যাই আন্দোলন করছেন এনএচের যে একটেন্ড হচ্ছে তাঁর মুহ কে দেখা যাবি আসি প্রত করতে তাঁর অফিস কু না পুলিশ ব্যবস্থা করতে আমি জাঁবিয়া সে লোক লড়াই করুম কেন যা রনএচের জীবন যাও তা জীবনটা মূল্যবান নুহে হাতি উপদ্রব যে জীবন যাচ্ছি তাঁর জীবনটা মূল্যবান নুহে বিধায়ক সাংসদ চুপ অ ইয়ে হ'ব মূল কথা তেণু এঠি টকাৰ অভাৱ নাই নৰেন্দ্ৰ মোদী চতুৰ্দশ অৰ্থ কমিশন পঞ্চদশ অৰ্থ কমিশন পইচা পঠাইলে অনুগু জিলে জিলা খনিজ পাণ্ঠি পইচা অঁ চি এছৰ পইচা অঁ কম্পানী এম চি এল এন টি পি চি পইচা দেওচন কিন্তু সেই টংা কু এনে হৰিলট কৰ পিচি কাৰোবাৰ কৰা পঞ্চায়তৰ পঞ্চায়ত বাসিন্দা হিচাপে যে আপোনাৰ আপোনালোকৰ হক পাওঁ নাই আজি এই যি বোভ প্ৰদৰ্শন হ'ল মানুহ ক' ক লোক মানুষ তো যে যে রাজ্য সরকার যেভাবে ভাবে লোক হৈরান হরকত করু প্রত্যেক ক্ষেত্রে লাঞ্চন কিছু কাম হো না এ মোটামোটি ভাবলে এসব কার্যক্রম প্রতিহত আমি আগামী দিনের এ বিজে সরকার কু আমি তড়বু এবং নূতন ভাবের বিজেপি সরকার এটা গঠন করা আমি যতপর চেষ্টা করব ধন্যবাদ যে লোক মানুষ যে জিনিস আসুচি যে আপনার কম অনুভব ঠিক ভাবে লোক পাও না বাট মারণা হাঁচি হড়প হোচ্ছি পিসি কারবার হচ্ছে লোক মানে ঠিক ভাৱেৰে পাই পাৰি কোনো জিনিছ ঘৰ পাওঁ সেই ভা ঠিকচে আছিল পাৰি কোনো জিনিছাৰে অসুবিধা ভোগচোন তেণুকি এইটো আমি বিজেপি চৰকাৰ হটাইকিৰি আমি যদি বিজেপি চৰকাৰক একমত হৈ বিজেপি চৰকাৰ আনিবা ত'লে সবু জিনি লোক মানে পাইপাৰিব ঠিক ভাৱেৰে

କେନ୍ଦ୍ର ସରକାରଙ୍କ ବିଭିନ୍ନ ଯୋଜନା ଲୋକଙ୍କ ପାଖରେ ପହଞ୍ଚି ପାରୁନି ଏ ସାଂଘାତିକ ଅଭିଯୋଗ ନେଇ ଭାରତୀୟ ଜନତା ପାର୍ଟି ପକ୍ଷରୁ ଜିଲ୍ଲା ବ୍ୟାପୀ ସବୁ ପଞ୍ଚାୟତ ଆଗରେ ବିକ୍ଷୋଭ ପ୍ରଦର୍ଶନ କରାଉଛି ଏବଂ ଧାରଣା ଦିଆହେଉଛି ତେବେ ଏଭଳି ପ୍ରସଙ୍ଗରେ ରାଜ୍ୟ ସରକାର ଯେଉଁଠି ଅନୁଗୁଳ ଜିଲ୍ଲା ଭଳି ଜିଲ୍ଲା ସର୍ବସ ଅଧିକ ରାଜସ୍ୱ ପ୍ରଦାନ କରୁଛି ସେ ଜାଗାରେ ବିଭିନ୍ନ ଅବ୍ୟବସ୍ଥାକୁ ନେଇ ଭାରତୀୟ ଜନତା ପାର୍ଟି ରାସ୍ତାକୁ ଓହ୍ଲାଇଛି ଏବଂ ପଞ୍ଚାୟତ ସ୍ତରରେ ଲୋକମାନଙ୍କୁ ସଚେତନ କରାଉଛି ତେବେ ଏଭଳି ସ୍ଥିତି ଆଗକୁ ସରକାରଙ୍କ ଉପରେ କିଭଳି ପ୍ରଭାବ ପକାଇବ ତାକୁ ହିଁ ଅପେକ୍ଷା କ୍ୟାମେରା ପର୍ସନ ହେମନ୍ତ ସେଠୀଙ୍କ ସହ ସନ୍ତୋଷ ଜେନା आर्गस्ट न्यूज